আসসালামু আলাইকুম। অনেক ঝামেলার মাঝে ঝটপট রান্না করতে অইবো। সকল কিতা কররা, ভালা আছোনি? শিমের বিচিগুলা বাইছিয়া বয়েল করিয়া রাখলাম, চুলাইয়া আর কি। আচ্ছা, একটা হান্ডি বয়াই দি চুলার মাঝে দিলাম 2 চামচ সানফ্লাওয়ার তেল, আসলে বিচি কম, তাই তেলও কম লাগবো। আর দিয়া দেই বয়েল করা 1 চামচ পিয়াইজ, আর দিয়া দিলাম আধা চামচ লবণ। আসলে ঘরে বাইরে অনেক কাম, অনেক ঝামেলা, দৌড়ি দৌড়ি কাম করতে অর গিয়া। আজকে রান্নাটা জলদি জলদি করতাম অইবো, বাহিরে যাইতাম অইবো গিয়া। এখন পিয়াইজটা ভালা করি তেলর সাথে কষাইয়া নেই, তারপরে কিতা করমু, মশলা অ্যাড করমু। আশা করি আমার ভাই বইন তোমরা গেছে রঙ্গিলার ভিডিওগুলা ভালা লাগবো, দেখবায় তোমরা মনোযোগ দিয়ে, কষ্ট করিয়া, লাইক দিয়া। এখন দিয়া দিই মশলা, হলদির গুঁড়া আধা চামচ, কারি পাউডার 1 চামচ, মরচর গুঁড়া 1 চামচ। মশলাটা দিয়া পিয়াজির সাথে ভালা করি কষাইমু, কষাইয়া শিমর বিচিগুলা অ্যাড করিলিমু। আর শিমর বিচি অ্যাড করার পরে একটু লাড়াচাড়া করিয়া একটু পানি দিমু। মাতিয়া যাইরাম গিয়া আমি, তোমরা শুনো, দেখিও। আর ভালা লাগলে রাইন্দা খাইবায়, অনেকে তো রান্ধো। আর রানমু কিতা দিয়া, মিরকার মাছ দিয়া। আসলে খুব ভালা অইছে, খাওয়ার পরে তো ভিডিওগুলা শেয়ার করি। আর রঙ্গিলা কথার মাঝে ভুল অইলে ক্ষমা করি দিও ভাই বইন অকল। আমার অসংখ্য ধন্যবাদ, আমার দেশর সোনা পাখি অকল, তোমরা আমার ভিডিওগুলা অনেক কষ্ট করি দেখো। আর আমার ভিউয়ার অকল, আমার নাতি নাতিন অকল, যারা ভালা লাগে আমার ভিডিওটা দেখরায়, ধন্যবাদ জানাই তোমরারে। কেমনে ভুলিব তোমায়, বাঁচি না তোমায় ছাড়া, তুমি ফুল বন্ধ ফুলের ভোমরা। হায় রে হায়, তুমি ফুল বন্ধ ফুলের ভোমরা। কেমনে ভুলিব তোমায়, বাঁচি না তোমায় ছাড়া, তুমি ফুল বন্ধ ফুলের ভোমরা। এখন কিতা করছি, শিমর বিচি দিছি, একটু কষানির পরে পানি দিলাম। পানি দিয়া আরবারও গুড়িয়া রাখিলিমু। বিচিগুলা কিছু সিদ্ধ অউক, তারপরে মাছ দিলাই। খুব ভালা অইছে তরকারিটা, কালারটা অনেক সুন্দর অইছে। আর সবাই কইন লাল অই যায়, কাশ্মীরি চিলি পাউডার অনেক সুন্দর লাগে তরকারি। আমি কাশ্মীরি যে একটা একটা খাই এনে গিয়া। টিআরএস, রাজা, আরও অনেকগুলা আছে। আগে রাজা খাইতাম, এখন এগুলা খাই না আর। কাশ্মীরি একটা যেমন ভালা লাগে আমার গেছে। এখন মিরকার মাছগুলা অ্যাড করিলাই, মাছ কিছু কমাইয়া দিলাম, বিচিও কম। বাইগো তুম ফুটি রানী, খাংলায় করে কানাকানি, শীতলে দেয় মুচকি হাসি, ইলিশ ভাই কোথায় গো? শীতলে দেয় মুচকি হাসি, ইলিশ ভাই কোথায়? ইয়া, মনো অই গেছে দেশো খাইতাম। চিতল মাছ দিয়া, শিমর বিচি দিয়া, খাংলা মাছ দিয়া, শিমর বিচি দিয়া, অনেক ভালা লাগতো। আসলে আমি মাছ বেশি খাই না, গোসা লাগবো, আমি বিচি খাইতাম। এখন মাছ কষানি অই গেলো, দিয়া দিলাম পরিমাণ মতো জুল, আর একটু লাড়াচাড়া করিয়া গুড়িয়া রাখমু, ভালা করি বক বক করি উতরাই যিবো। তারপরে চুলার গ্যাস বন্ধ করিলিমু। কইবায় ভাই বইন অকল, তোমরার গেছে আমার শিমর বিচি রান্নাটা কিলা লাগছে। আর অনেক কষ্ট করি দেখবায়, বেশি লম্বা ভিডিও নায়, কিছু শর্ট ভিডিও একটা। ঘরো তো অনেক কাম, অনেক ঝামেলা, একবায় যাইতে অইলে অনেক ঝামেলা থাকে, সব কিছু গুছানি, বাজার করা, এই ঝটপট রান্নাটা করলাম। এখন তরকারিটা উতরাই গেছে। সবাইরে অসংখ্য ধন্যবাদ জানাইরাম আরবারও। আসসালামু আলাইকুম। ভালা থাকবা সবাই, সুস্থ থাকবা। দোয়া রইলো রঙ্গিলার অন্তর তনে। রঙ্গিলার লাগিও দোয়া করবা। আল্লাহ হাফেজ। আজকের মতো বিদায় নেই। আসসালামু আলাইকুম।